พี่น้อง ซุมเจ้าเห็นข่าวที่มีรูปนายกชวนแล้วก็เขียนว่ายกเลิก อสม. บ่ ยกเลิก อสม. จนเกิดเป็นประเด็นดราม่า มีหลายๆ สำนักข่าว แล้วก็เพจต่างๆ กระหน่ำข่าวประมาณว่านายกชวนสนับสนุนให้มีการยกเลิก อสม. เนื่องจากว่ามีประเด็นว่ามีการซื้อสิทธิ์ขายเสียงในการเลือกตั้ง และคิดว่า อสม. นี่มีการพัวพันเรื่องนี้ คล้ายๆ กับเป็นหัวคะแนน เป็นผู้เดินคะแนนเกี่ยวกับเรื่องนี้ พี่น้องเอ๋ย บัดนี้นี่เขาเจ้าก็มาประกาศใหม่เด้ว่าข่าวนี่เป็นข่าวปลอม เป็นข่าวบ่จริง เป็นเฟกนิวส์ แล้วก็บอกให้พากันหยุดแชร์ได้แล้ว หยุดเฟกนิวส์ ส่วนยกเลิก อสม. นั้นมันเป็นข่าวตั๋วหลอกต้ม เอาคารมมาเว้าอ่อย พี่น้องเอ๋ย ท่านนายกชวนก็เลยออกมาชี้แจงว่าข่าวนี้เกิดเนื่องมาจากว่าลาวไปให้สัมภาษณ์ข่าวเมื่อวันที่ 6 มีนาคมที่ผ่านมา เกี่ยวกับเรื่อง อสม. นี่แหละ ทำให้มีการพูดคุยกันที่คลาดเคลื่อน คลาดเคลื่อนว่าลาวไปเสนอยกเลิก อสม. ความจริงมันบ่แม่น มันเป็นขยายความที่ผิดพลาด พะนะว่านั่นน่ะ ลาวก็เลยขอชี้แจงในฐานะที่ว่าลาวเป็นผู้ประจักษ์พยานพี่น้อง แล้วก็เป็น สส. บัญชีรายชื่อ ผมเคยเดินหาเสียง ไปหาเสียงลงพื้นที่กับพ่อกับพี่กับน้องมาหลายแห่ง แล้วก็พบว่ามีการทุจริตการเลือกตั้ง โดยนักการเมืองบางกลุ่มใช้กลไกท้องถิ่นท้องที่ตลอดจนอาสาสมัครประจำหมู่บ้านคือ อสม. แม้จะไม่ใช่ทั้งหมดทุกคน แต่การกระทำเหล่านั้นมันเป็นภาพรวมขององค์กร ว่าซั่นว่านั่นน่ะ อันในการพวกนักการเมืองน่ะใช้ อสม. ใช้นักปกครองท้องถิ่นเนี่ยน่ะ มาเป็นกลไกในการเลือกตั้ง และมีมาแบบนี้ยาวนานแล้ว ว่าซั่นว่านั่นน่ะ แล้วเมื่อปี 67 68 ลาวก็เคยเขียนหนังสือไปถึงปลัดกระทรวงสาธารณสุข เกี่ยวกับเรื่อง อสม. นี่ล่ะ ให้มาเบิ่งมาแยงแหน่ ว่าซั่นว่านั่นน่ะ เกี่ยวกับการเลือกตั้ง บ่อยากให้คนมาใช้สถานะ อสม. มาเป็นเครื่องมือในการเลือกตั้ง ทำให้เสื่อมเสียเกียรติของ อสม. เขามาใช้ อสม. มาเป็นเครื่องมือในการเลือกตั้ง มาเป็นเครื่องมือในการทำบ่ดีละพี่น้องเอ๋ย ลาวบอกว่าลาวน่ะเป็นผู้สนับสนุน อสม. ดี ในสมัยที่ลาวเป็นนายกรัฐมนตรีนั่นน่ะ มีมติเห็นชอบให้วันที่ 20 มีนาคม เป็นวัน อสม. ประจำทุกปีเลย และในสมัยที่ท่านนายกอภิสิทธิ์ เวชชาชีวะ เป็นการให้เงินเดือน อสม. ครั้งแรก 600 บาท ในสมัยท่านอภิสิทธิ์ แล้วก็เพิ่มมาเรื่อยๆ จนถึง 2,000 บาทในปัจจุบัน พี่น้องเอ๋ย 2,000 บาทนี่ก็ยุคที่ท่านสาธิต ปิตุเตชะ เป็นรัฐมนตรีช่วยกระทรวงสาธารณสุข ซึ่งก็เป็น สส. ในสังกัดของประชาธิปัตย์เหมือนกัน ว่าซั่นว่านั่นน่ะ ลาวก็มีความยินดีกับ อสม. บ่แม่นว่าอยากยกเลิก อสม. เพียงแต่อยากให้มาตรวจสอบ ไม่อยากให้เป็นเครื่องมือของนักการเมือง ไม่อยากให้เขามาใช้เราไปทำนั่นทำนี่ ไปในสิ่งที่ไม่ควร ไม่ดีไม่งาม ว่าต่อไป บัดนี้ประธาน อสม. หลายๆ หม่อง ประธาน อสม. ก็ออกมาแถลงการณ์ว่า ยืนยันว่า อสม. บ่มีบทบาทเกี่ยวกับการเลือกตั้ง แล้วก็มีการดำเนินใดๆ ที่ขัดต่อกฎหมายการเลือกตั้ง เราขอย้ำว่าสมาชิก อสม. ปฏิบัติตามหน้าที่ เคารพต่อกฎหมาย ห้ามใช้สถานะเอื้อประโยชน์ให้แก่ผู้สมัครเกี่ยวข้องกับทางการเมือง ว่าซั่นว่านั่นน่ะ บ่เกี่ยวกับการเลือกตั้ง บ่เคยเฮ็ดผิดกฎหมายการเลือกตั้ง อสม. นั่นน่ะ ฝากไปถึง อสม. ทุกๆ ท่าน ให้เคร่งครัดเรื่องนี้ บ่ให้เอื้อประโยชน์ต่อผู้สมัครผู้ใดผู้หนึ่งเป็นเด็ดขาด ประมาณว่าบ่ให้เอื้อแก่ผู้นั้นผู้นี้ กับสิประมาณว่าเป็นกลางละพี่น้องเอ๋ย ประธาน อสม. หลายหม่องออกมาเว้าว่าจั่งซี้พี่น้องเอ๋ย ท่านนายกก็เลยว่า ผมก็ยินดีนำที่ประธานหลายๆ ท่านออกมายืนยันจั่งซี้ เฮ็ดให้มีผล เกิดผลเป็นที่ประจักษ์ในทางปฏิบัติ พะนะว่า เพื่อรักษาเกียรติภูมิ รักษาศักดิ์ศรีของ อสม. บ่ให้ไปแปดเปื้อนกับแนวบ่ดี บ่ให้เป็นเครื่องมือของนักการเมือง ว่าซั่น บ่ให้เสียหายมาถึงองค์กรส่วนรวม ให้ อสม. ทุกคนปฏิบัติตามท่านประธาน อสม. ว่านี่สุดยอด พะนะว่านั่นน่ะ นี่แหละเป็นคำชี้แจงของท่านนายกชวนพี่น้อง ส่วนการออกมาพูดว่า ยกเลิก อสม. นั้น ขอเรียนว่าไม่ใช่ความจริง ว่าซั่น นายกชวนว่าจั่งซี้ นายกชวนว่าจั่งซี้เด้อ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ